బై టూ గురించి చెప్పినప్పుడు సూర్యకాంతం గారితో చేశారు సార్. ఎలా అనిపించింది సార్ సూర్యకాంతం నేను ఫ్యాను. అదే, ఎందుకంటే ఆవిడ తిట్లకి ఎంత ఆమె లెఫ్ట్ హ్యాండ్ చెట్టు అనుకుంటూ తిట్టుకుంటూ రావడం ఇదన్నీ ఫ్యాన్. నేను ఏదో ఇంటర్వ్యూలో చెప్పినట్ట, నువ్వెవరు ఫ్యాన్ అంటే నేను సూర్యకాంతం ఫ్యాన్ అని చెప్పినట్ట. సూర్యకాంతం గారు వచ్చారు నిన్ను అడుగుతున్నారని అంటే నేను గబగబా వెళ్ళాను. అమ్మా నమస్కారం అమ్మ అంటే, అయ్యా రా అయ్యా, నువ్వు నేను సూర్యకాంతం ఫ్యాన్ అని చెప్పినవయ్యా, నాకు చాలా సంతోషమైంది అయ్యా. అరే అంటే ఫస్ట్ షాట్ ఏంటో తెలుసా, నాకు వాత పెట్టుడు. అట్లా కడతావు అని పెడుతుంది. ఇక ఆ రోజంతా అసలు ఇది చాలా సంతోషపడ్డానంటే, ఆమె అట్లా కడతావు వాతలు పెట్టుడు, దానికి ఫ్యాన్ అయిన నేనే వాత పెట్టించుకున్నా ఆ సినిమాలో. ఒక ఆశీర్వాదం అంతే సార్, అంతే. పెద్దల ఆశీర్వాదం. ఎంత సంతోషపడదో. మళ్ళీ వెళ్ళేటప్పుడు ఆగి అనుకుంటూ పోయింది సూర్యకాంత్ గారు. మహానటి. అప్పటికప్పుడే అజ్జ అనుకుంటూ వస్తుంది.